హాయ్ హలో వెల్కమ్ బ్యాక్ టు వామోమ్. నేను మీ విజయమోహన్ మీ అందరి ముందుకు వచ్చేసాను సండే వామోమ్ కిచెన్కి. మరి ఈరోజు సండే వామోమ్ కిచెన్లో నేను ఏం చేసి చూపించబోతున్నాను అనేది మీకు చెప్పేస్తాను. మరి అంతకంటే ముందు మరి మన ఛానల్ని కొత్తగా చూస్తున్న వాళ్ళు ఎవరైనా ఉంటే వెంటనే ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని గట్టిగా క్లిక్ చేసేయండి. అండ్ అంతకంటే ముందు ఇంకొక విషయం ఏంటంటే నేను చెప్పదలుచుకున్నాను వామోమ్ ప్రేక్షకులందరికీ థ్యాంక్ యూ సో మచ్. ఎందుకంటే చాలా రోజుల తర్వాత నా లాస్ట్ టైం పెట్టిన వీడియోకి 15K వ్యూస్ వచ్చాయి. అండ్ థ్యాంక్ యూ సో మచ్. మరి మన ప్రేక్షకులందరూ చూడబట్టి నాకు 15K వ్యూస్ వచ్చాయి. అండ్ ఐఎమ్ సో హ్యాపీ అండ్ ఐఎమ్ వెరీ గ్రేట్ఫుల్ టు యూ ఆల్. అండ్ ఇలాగే నా వీడియోస్ అన్నిటినీ సపోర్ట్ చేస్తూ ముందుకి తీసుకెళ్తారని అండ్ మానిటైజ్ అయ్యేలా చేస్తారని అనుకుంటున్నాను. ఎస్, మరి మీ సపోర్ట్ నాకు ఎప్పటికీ కావాలి. ఎస్, మరి ఈరోజు వామోమ్ కిచెన్లో నేను చేయబోయేది ఏంటి అంటే, ఈరోజు ఫుల్గా సండే అనమాట. సండే రోజు బాగా పడుకుని మొహం ఉబ్బిపోయేలాగా అయిపోయాము. ఎస్, మరి ఈవినింగ్ స్నాక్ ఏం చేయాలి అని అనుకుంటున్నప్పుడు జనరల్గా పిల్లలు అయితే జొమాటోలు స్విగ్గీలు ఇలాంటివి ఆర్డర్ చేస్తూ ఉంటారు కదా. బట్ ఈరోజు నేను కొంచెం మా మోహన్కి ఇష్టమైన ఒక స్నాక్ చేద్దామని ప్రిపేర్ చేసి పెట్టాను అనమాట ముందుగానే. అది ఏంటి అంటే సాబ్దానా వడ. ఎస్, మరి తెలంగాణలో సాబ్దానా అంటారు సగ్గుబియ్యం వడ అనమాట. చాలా ఈజీ ప్రాసెస్, చాలా బాగుంటుంది. అండ్ సాబ్దానా వడ నాకు మా అత్తమ్మ నేర్పించారనమాట. మా అత్తమ్మ చేస్తుంటే నేను చూసి నేర్చుకున్నాను. ఆ వడని నేను మీకు చూపించబోతున్నాను. మరి ఈజీగా బ్యాచిలర్స్ కానీ కొత్తగా పెళ్ళైన వాళ్ళు కానీ ఎవరైనా చక్కగా చేసుకుని తినేసేయచ్చు. చాలా బాగుంటుంది. కరకరలాడుతూ కమ్మగా స్పైసీగా ఉంటుంది. మరి లేట్ చేయకుండా మన సాబ్దానా వడలు.
సాబుదానా వడ చాలా చాలా బాగుంది. చూసారా మెత్తగా ఉంది, ఇలా తుంచేస్తే ఇలా మెత్తగా వచ్చేస్తుంది. అండ్ మధ్య మధ్యలో సాబుదానా సగ్గుబియ్యం తగులుతూ చాలా స్పైసీగా కమ్మగా ఉందన్నమాట. కరకరలాడుతూ క్రిస్పీగా ఉంటుంది. సూపర్ స్నాక్ అనమాట. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు ఎలా వచ్చింది నాకు కామెంట్ రూపంలో తెలియజేయడం మర్చిపోకండి. మరి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మరి లాస్ట్ టైం వీడియోలో అలాగే 15K వ్యూస్ వచ్చేట్టు చూడండి. థ్యాంక్ యూ.